আসসালামু আলাইকুম রহমতুল্লাহ। Welcome to Sylheti Online Network platform. আমি আপনারার লগে যুক্ত আছি মুজাম্মিল হুসাইন। আমি আপনারারে এখন দেখাইরাম মৌলভীবাজার সদর থাকি, 5 নং আখলকুড়া ইউনিয়নর হাজির বাজারর পাশে অইলো গিয়া যমুনিয়া গ্রাম। তো মেইন রোড যেটা আছে মৌলভীবাজার সদরর, কিছুক্ষণ আগে দুইটা সিএনজি মুখোমুখি সংঘর্ষ অইছে। তো আমি আপনারে বর্তমানে একটা সিএনজি দেখাইরাম। সিএনজির কিন্তু অবস্থা খুবই খারাপ। আপনারা দেখরা, একটা কিন্তু অলরেডি, যেটা সিএনজি দুইটা মুখোমুখি সংঘর্ষ অইছে, একটা খালর মধ্যে পড়ি গেছে। আমি আপনারে দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। আর মানুষ যারা আছলা খুব মারাত্মক আহত অইছইন। আর সিএনজির স্টিয়ারিং সহকারে একবারে সিএনজির সব কিছু একবারে এমনভাবে চাপা পড়ছে, সকলতা মানে এক অইগেছে। অউ দেখউক্কা যারা ভিতরে আছলা, তারা খুব বেশি আহত অইছইন। তারারে ইতিমধ্যে মৌলভীবাজার সদর হাসপাতাল পাঠানি অইছে। আগর যে গ্লাসগুলা আছিল, গ্লাস সহকারে সব কিছু ভাঙ্গি গেছে, ভাঙ্গিয়া রোডর মধ্যে পড়ছে। প্লাস গিয়া আগর যে হেডলাইট আছিল, তারপরে চাকা অলরেডি তেরা অইগেছে। খুব বাজে অবস্থা। আর অইলো গিয়া একটা সিএনজি, এটা রাস্তার পাশে রাখা অইছে, আর একটা কিন্তু খালো পড়ি গেছে। খালো যে সিএনজিটা পড়ছে আমি আপনারে দেখাইরাম, এটা কিন্তু রাস্তার সাইডে রাখা অইছে, আর আরোকটা সিএনজি কিন্তু খালো পড়ি গেছে, এখানে অনেক মানুষ উবাত। বরাবর দুইটা সংঘর্ষ হওয়ার পরে কিন্তু সিএনজিটা একদম একবারে সাইডে একটা ড্রেন আছিল, ড্রেনো পড়ি গেছে। আপনারা দেখরা, অউ দেখউক্কা সিএনজির অবস্থা। সিএনজির কিন্তু গ্লাস ভাঙ্গি গেছে, একবারে গ্লাস যা কিছু আছিল সিএনজিত, সব কিছু একবারে গুড়াগুড়ি অই গেছে। আর সিএনজি একটা বর্তমানে উপরে আছে, দুইটা সংঘর্ষ হওয়ার পরে একটা কিন্তু পুরাই লাইনচ্যুত অইয়া গিয়া পুরা সাইডে একটা ড্রেন আছিল, খাল আছিল, খালো গিয়া পড়ি গেছে। অউ দেখউক্কা মেইন রোড কতখান উচ্চাত, আর অউ দেখউক্কা সিএনজি খুয়াই নিচে আইয়া পড়ছে। তো আল্লাহর রহমতে অনেক মানুষ আহত অইছইন। জানি না, অনেকর আহত অইছইন, অনেক খুব বেশি আহত অই গেছইন। তারার অবস্থা খুব আশঙ্কাজনক। আল্লায় তারারে সুস্থ করতা দোয়া করি। জানি না কিতা অইবো। এরা লইয়া যাওয়া অইছে, টাউনো সদরো পাঠানি অইছে। তো ড্রাইভার সহকারে যারা আছলা সকলে আহত, পুরা একবার অবস্থা খারাপ। কারণ আল্লায় এরারে শিফা দিতা। দেখউক্কা, কই মেইন রোড কতখান উচ্চাত, আর কই ইয়া সিএনজি পড়ছে দেখউক্কা। কতখান নিচে ইয়া সিএনজি পড়ছে। যে অনেক হাসপাতাল। তার দুইটা সিএনজি সংঘর্ষ অইছে, অউ দেখউক্কা আরোকটা আছে ইটে, ইটার অবস্থা খারাপ। সিএনজি দুইটা মুখোমুখি সংঘর্ষ অইছে। অউ দেখউক্কা অনেক মানুষ ইখানো উবাত। আর ইটা পুরা একবারে গুড়াগুড়ি অই গেছে। আমি আপনারে আবারও জাগার নামটা কই। এই জাগাটা অইলো গিয়া মৌলভীবাজার সদরর 5 নং আখাইলকুড়া ইউনিয়নর ভিতরে যমুনিয়া গ্রামো। যমুনিয়া গ্রামো ইখানো মোহাম্মদ শাহ একটা মাজার আছে, প্লাস গিয়া যমুনিয়া বায়তুস সালাম জামে মসজিদ আছে, অউ দেখা যার। ওখানো মাদ্রাসাও আছে, মাওলানা আব্দুল কাইয়ুম খান রহমতুল্লাহি মডেল মাদ্রাসা। তো এই তিনটা প্রতিষ্ঠানর সামনেই গিয়া এই সংঘর্ষটা অইছে। অউ দেখউক্কা, সিএনজিটা খুয়াই গিয়া পড়ছে, কতখান উচ্চাত অইলো গিয়া রাস্তা, আর কই থাকি কই আইয়া সিএনজিটা পড়ছে। দেখউক্কা, আরোকটা সিএনজি আমি আপনারে দেখাইরাম, যে দুইটা সিএনজি সংঘর্ষ অইছে, আমি আপনারে দেখানির চেষ্টা কররাম ইনশাআল্লাহ। অলরেডি দেখউক্কা মানুষ, এত মানুষ ভিড় করছইন, মানুষ আওয়ার কারণেই গিয়া এরারে মৌলভীবাজার সদরো পাঠানি সম্ভব অইছে। যদি মানুষ থাকতা না, তো পাঠানি সম্ভব অইলো না নে, খুব একটা ক্ষতি অইগেছে মানুষর। এরার অবস্থা খুব আশঙ্কাজনক। অউ দেখউক্কা আরেকটা সিএনজি। অউ যে সিএনজির দেখরা নি কিতা অবস্থা অইছে, অউ দেখউক্কা, ই সিএনজির ড্রাইভারর কিন্তু অবস্থাটা খুবই খারাপ। অউ দেখউক্কা, সকলে দোয়া করবা, যারা আহত অইছইন, আল্লায় এরারে সুস্থতা দান করতা। অউ দেখউক্কা, এই যে আগর যে হেডলাইট আছিল, একবারে পুরা ভাঙ্গি গেছে, প্লাস গিয়া আগর যে অউ টায়ার সহকারে সব কিছু তেরা অইগেছে। সিএনজির বডি উডি সব একবারে সেফ অইগেছে। কোন জায়গা এটা? মৌলভীবাজার জেলা ভাই, মৌলভীবাজার জেলার মৌলভীবাজার সদরর ভিতরেই অ্যাক্সিডেন্ট অইছে, 5 নং আখলকুড়া ইউনিয়নো। অউ দেখউক্কা, অবস্থা দেখউক্কা, স্টিয়ারিং উস্টারিং একবারে সব কিছু শেষ, মানে ইটার কিচ্ছু রইছে না, সিএনজির কিচ্ছু রইছে না আর, সব কিছু একবারে তেরা অইয়া সিএনজির অবস্থা খুব খারাপ। গাড়ি ভাই সম্ভবত শোভাবাজারর কেউ কইলা অখানর মাঝে। অউ দেখউক্কা, সিএনজিটা একবারে পুরাই শেষ। মানুষর অবস্থা খুব খারাপ ভাই। মোহাম্মদ ফয়সল মিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই। ভাই, মানুষ ঠিক আছইন, তবুও মানুষর অবস্থা খুব আশঙ্কাজনক। কওয়া যায় না, আল্লাহ তারারে শিফা দিতা আমরা দোয়া করি। খুব বেশি আহত অইগেছইন, খুব বেশি আহত অওয়ার কারণে গিয়া তারার অবস্থাটা খুবই গুরুতর, আহত অইছইন কজন আর কি। তো এরার অবস্থা খুবই আশঙ্কাজনক, আল্লাহ জানইন কিতা অইবো। আমরা দোয়া করি আল্লায় তারারে শিফা দিতা। আর ই অউ যে একটা সিএনজি যেটা, ই ড্রাইভারর অবস্থা কিন্তু খুব খারাপ, কারণ ই স্টিয়ারিং দেখউক্কা খই আইছে, অউ দেখউক্কা, স্টিয়ারিং উস্টারিং সিট থাকি খই আইছে দেখউক্কা। এমনকি ই ড্রাইভার যে ইখানো তাইন আছলা বা ইখান থাকি যে বার অইছইন, ইটাও কওয়া যায় একটা মানে ম্যাজিক্যালি ব্যাপার, মানে ইখান থাকি বারইবার নায় যেরকম অবস্থা, অউ দেখউক্কা সরাসরি সংঘর্ষ অইছে, যার কারণে গিয়া সামনর যেগুলা আছে, সামনর সিএনজির যে সামন আছে, ই সামনটা গিয়া কিন্তু একবারে পিছর সিটর লগে আজি গেছে, অউ দেখউক্কা একটু জাগা ফাঁক আছে, অউ জাগা দিয়া এই ড্রাইভার শেষ মুহূর্তে বারইছইন, বারনির কারণে গিয়া তাইন মোটামুটি একবারে কইতে গেলে মৃত্যুর হাত থাকি হয়তো বা বাঁচছইন, হায়াত আছিল বিদায়। অউ দেখউক্কা, অবস্থা খুব খারাপ। আর একটা তো একবারে পুরা নিচে এখন পর্যন্ত এখনো আছে, এখনো কুনু মানুষ আইছইন না। আর এখন তো জানরা যে দেশর মধ্যে পুলিশ উলিশও, আমরা পুলিশ ভাই অকলও ডিউটিত প্রায় নাই, যার কারণে গিয়া এরারে হেল্প করবো কে জানি না। অউ দেখউক্কা, একটা নিচে। এই সিএনজিটা একবারে খালো গিয়া পড়ছে। রাস্তার নিচ থাকি অনেক, রাস্তা থাকি প্রায় 6 থাকি 7 হাত নিচে গিয়া পড়ছে খালো। ও ভাই, এই, এটা তুমি অন করতে পারছো। কেনে? না, এটা তো করার অন না। ভাই, কিচ্ছু করার নাই বর্তমানে। না, কিচ্ছু করার দিয়ে কই যদি না নি, তে তুমি অখন বন্ধ করো, তোমার লগে আমার বুঝার আছে। কেনে? এটা বন্ধ করো। কউক্কা কিতার লাগি? এটা বন্ধ করো। বর্তমানে সিলেটর সবচেয়ে টপ যে চ্যানেলগুলো আছে, সবটিত লাইভ চলের। আপনে বুঝা লাগে, আপনে কউক্কা কিতার লাগি? লাইভ যে তো হকলতা পাইমু। এখন কেনে কউক্কা আপনে? এটা তুমি বন্ধ করো না। আমি তোমারে কইরাম। আপনে কইলেন কেনে? কইন কেনে, আমি বন্ধ করমু। আপনে কারণ কইন আমারে। আপনে কারণ কইন আমারে, আমি বন্ধ করমু। আমি এখন নাম মেনশন করছি, কুনু সিএনজির নাম মেনশন করছি? সিএনজির আমি নাম্বার দেখাইছি, সিএনজির নাম্বার দেখাইছি, সিএনজির এখন নাম মেনশন করছি আমি? বর্তমানে সিলেটর সব টপ চ্যানেলো লাইভ চলের, বুঝছইন নি? এমন কুনু মানষে দেখো না, প্রায় 500 জন মানষে লাইভো আছে বর্তমানে দেশ বিদেশ থাকি। তো আপনারা দেখছইন এতখান ইনশাআল্লাহ, আর সকলে আমরার লাগি দোয়া করবা, বুঝছইন নি? আপনারারে দেখাইলাম ইনশাআল্লাহ, যে অতখান আপনারা নিচে দেখছইন। আর অউ দেখউক্কা, সিএনজির অবস্থা কিতা অইছে। একটা সিএনজি একবারে নিচে, এখনো ফালাইল রইছে, এখনো কেউ তুলছইন না, বুঝছইন নি? আর একটাও দেখউক্কা, আমরা সিলেট নেটওয়ার্ক প্ল্যাটফর্মো যারা দেখরা, বুঝছইন নি, অনেক সময় আপনারা অনেক রিপোর্ট করতে গিয়া অনেক বাধার সম্মুখীন অওয়া লাগে, বুঝছইন নি? অযথা মানুষে খানাখা মাতামাতি করে। আর যাই হোক, আপনারারে আমি দেখাইছি ইনশাল্লাহ। আর যারা আহত অইছইন, আমরা সকলে মিলে দোয়া করমু যে আল্লায় তারারে শিফা দিতা। আপনারাও দোয়া করবা তারার লাগি, যারা অসুস্থ অইছইন, এরারে আল্লায় শিফা দিতা। আপনারা যারা আমরার লগে এতক্ষণ ধরি যুক্ত আছলা, সকলরে ধন্যবাদ। আপনারা এতক্ষণ ধরি আমরার লগে যুক্ত থাকিয়া দেখছইন, আমি আপনারারে দেখাইবার চেষ্টা করছি ইনশাআল্লাহ। আর যারা আহত অইছইন, তারার লাগি প্রত্যেকে দোয়া করবা, আল্লাহ যাতে তারারে সুস্থ করইন। আর সকল ভালা থাকবা। আসসালামু আলাইকুম রহমতুল্লাহ।